법정 스님의 인생을 살아가는 방법. 인생은 항상 가벼운 마음으로 살아가야 합니다. 남들과의 경쟁이 일상이 되어버린 요즘 사람들은 자신이 기대하는 수준에 미치지 못하면 쉽게 위축되어 버리곤 합니다. 얼마나 괴롭고 속박받으며 살면 하늘을 나는 새를 부러워할까요? 하지만 삶은 단순하게 생각해야 합니다. 세상은 내 뜻대로 되지 않아요. 원하는 일이 있다면 두세 번 해보고, 그래도 안 된다면 그만두고 다른 일을 하면 됩니다. 이렇게 인생을 가벼운 마음으로 생각하면 지금보다 행복하게 살아갈 수 있습니다.